హలో అండి, పొంగల్ ఆఫర్ మన పేజ్లో కూడా ఇక్కడ కనిపిస్తున్న ఏ సెట్ అయినా జస్ట్ 190 రూపీస్ మాత్రమే. డజన్ రేట్ బ్యాంగిల్స్ అలాంగ్ విత్ సైడ్ కస్టమైజ్ బ్యాంగిల్స్ వస్తాయి ఈ సెట్లో. జస్ట్ 190 రూపీస్ మాత్రమే. ఈ ఆఫర్ ఓన్లీ జస్ట్ 2 డేస్, అంటే 11th అండ్ 12th మాత్రమే ఈ ఆఫర్ ఉంటుంది. ఈ 2 డేస్లో ఎవరైతే మనకి మెసేజ్ చేసి ఆర్డర్ కన్ఫర్మ్ చేసుకుంటారో వాళ్ళకి మాత్రమే ఈ ఆఫర్ ఉంటుంది. ఇందులో ఇవే కాదండి, ఇందులో కలర్ కస్టమైజేషన్ ప్లస్ డిజైన్ కస్టమైజేషన్ కూడా అవైలబుల్గా ఉంది. ఈ 2 డేస్ మాత్రమే ఈ ఆఫర్, జస్ట్ 190 రూపీస్ మాత్రమే. రెయిన్బో బ్యాంగిల్స్లో 15 కలర్స్ వరకు అవైలబుల్గా ఉన్నాయండి. ఈ ఆఫర్ని మిస్ చేసుకోకండి.